হালার হালা মারতে পারে না রে, আমি আছি, মাথাত মার। কুশো মার। হালার হালা ডরাইস না, মার, আমি আছি তো। কুশো মার একগু। আরে সাথে এমতে খাইছিস। Oh no! কিতা রে ভাই? কিতা অইছে? কিতা অইছে কিতা? কইলা, আমারে যেন দৌড়াকে মাইরা খাওয়াইলা। হ্যাঁ। ও, তুমি কিতাত গুন্ডা? আমারে অখান বুঝাও। আমি তো কইয়া দিলাম তো, ওলা মারো, ওলা মারো, কইয়া দিলাম তো, কিলা কইয়া দিতাম? আর তুমারে আমি কিতা লাগি বিচার দিলাম? আমারে অখান বুঝাও না। বিচার দিছো তো, আমি কইয়া দিলাম তো, ওলা মারো, ওলা মারো। গুন্ডা নামে গুন্ডা না, এমতে গুন্ডা। কালা গুন্ডা সব চিনো। আমার অত টেকা লস, তোমার কারণে। তোমার কারণে অত টেকা লস। তুমি কয় লাখ দিলাইছো আমারে? হ্যাঁ? কয় লাখ দিছো? কত টেকা দিছি তুমি হিসাব করো না। কত দিছো? তুমারে কইলাম মানুষ গুন মারতা, তুমি আমারে দি মাইরা খাওয়ার বদলা মাই মারি করা। তুমি যে টেকা দিছো, ও টেকা আনমান বিচার অইছে। তুমি আমার ব্যাংক গুন্ডা, তুমি আমার। বুঝছো? কিতা কালা গুন্ডা তুমি? ও সবে চিনইন কালা গুন্ডা, সবে চিনইন। সবর চিনার মাত নাই। এখন তুমি টেকাগুলা আমারে রিটার্ন দিও, আর মাইরকু তুমি টেকা শেষ। বিচারও অই গেছে, টেকা শেষ। ও থুড়া আগে আমার অনো ফটো বেরিয়ে গেছিলা, কথায়। তুমি পাইলা না, তারা তুমারে ক্যারেট হিকাই দিলে, আমার কিলা কইয়ার তা। ক্যারেট আমি তুমারে কইতেও হিকিলাইমু নি আমি। আমি ক্যারেট মাস্টার না কিতা? তুমি আচানক গুন্ডামি করতে, তুমি করতে পারলে না এখানে। ও টেকা যত দিছো, টেকা আনমান বিচার অইছে। যাও বা যাও, তুমি ব্যাংক গুন্ডা আমার। ও যাও। তুমারে এখন ধরমু। দেখা যাইব কিতা করতে পারে। চাচা, ভাতিজা কিতা? কিতা অইছে? ইতা শরাফত আন্ডার, আমার সারা জমিন দখল করিলিতরা। হ্যাঁ? জমিন সারা দখল করিলিতরা আমার। কুনখানো ইতা? ইটাও তো অনো। দূর বেটা, তোর জমিন আবার মানষে কিলা দখল? তোর জমিন কছ ইবা, মানষে কিলা দখল করবা রে বেটা? থুড়া উল্টা পাল্টা আছে, মাত বুঝছো না নি? এখন কিতা করা যায়? তুমি একটা বুদ্ধি দেও, তুমার গেছে আইলাম। তুই তো ভরসা করিয়া আইছো, এখন তোরে কিতা কই আমি কছাই? আচ্ছা, বুদ্ধি দেও আমার। টেকা লাগে নি ভাই কি? তুমি আমারে গুছিটা করিয়া দেও। তুই এক কাম কর, তুমার তো আগর পুরনা কাগজ ইতা আমার দেখা আছে, ইতা মুখস্থ, বুঝছত না? ওই, ওই। ওই, ইটা তো, তুমার কাগজ কিন্তু এখন তোর নামে দেখছি। আর তাত কিছু জাগাত ছাড়ও আছে। ওটা ঠিক করিলা, জমিন কিলা নের আমি দেখমু। এখন তো দখল করিলিছি নু। দখল করিলে তুই আমার যে কাগজ ওগুন লইয়া আয়। আর টেকা দৌড়াদৌড়ি লাগবো। আচ্ছা। টেকা এক 6-7 হাজার খরচ অইবো। আচ্ছা, ইটা কুনতা না? তুই ওগুন লইয়া আয় গি যা, আমি দেখমু। টেকা আমি তো তুমারে থুড়া বাদে আনি দিলিম। কাগজে আর টেকা লইয়া আয় তুই। দেরি করিস না। জমিনো খেত লাগাই দিনতে বাদে তো 1 বছর পরে করি দিবি। বুঝলি না? এর লাগি তুই যা, এখন যা। এখন যা। তা কাগজটা গিয়া লইয়া আই না। যা, যা। আমি অনো বুয়াত থাকতে থাকতে তুই গিয়া কাগজ লইয়া আইবে, যা। কাগজ সারা আনা লাগবো তো। কয়, সব যেগুন দাইল্লা আছে সারা লইয়া আই, যা। ইটা কিছু না বাড়া ছিড়া আছে। আমি ঠিক করমু, টেকায় করবো ইটা, টেকায় যা তুই। ও। আচ্ছা, 10 হাজারর ভিতরে তো অইবো। আহা, খালি মাথার সনে যাস না তুই। আচ্ছা, অইবো। তাইতে তো যা, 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 জলদি যা, জলদি যা। চাচা নি রে বউ? ও রে, ভাতিজা। বউত দিন বাদে আইছো। থুড়া আরাম পাইলাম দেখিয়া অনো। ও না, আমি থুড়া ছাগলর লাগিয়া থুড়া শাগুক কই। না, বালা। কিতা? না, কাম এগু করি দিছলায় তো। তো দখল লইলিছি, তারা পিঠি বাটি। হে, দখল লইলিছুন। ওই, ওই। বেটাইন কাম করছো। ইতা আইজকাইল অইলে তো নাই যদি থাকে না। কুনতা নাই, বুঝছো না? ইমা গাড়ি লইছি। গাড়ি চো। এখন আমরার সারা। আচ্ছা, আচ্ছা। এখন এক কাম করি দিছো, অবশ্য বালা করছো, খারাপ না। আর কুনু বেড়াছেড়া অইবো নি? বেড়াছেড়া অইতে এখন তো কাগজ ওগুন খালি মজবুত করতায়। আবু মজবুত অইছে না, না? এখন তো হবে দখল লইলায় রে বা। ওহো। খালি দখল লইলা? খালি দখল লইলায়। কাগজ বালা করি মজবুত করি দেও। কাগজ তো টেকা 13 হাজার লাগবো। আরো দেওয়া লাগবো নি? 13 হাজার লাগবো, কারণ ইনো ডুপ্লিকেট দুই তিনটা সাইন মারাইতে লাগবো, বুঝছো? করা লাগবো না? কিছু দুই নম্বরি করা লাগবো, নাইলে জমিন টিকিতো না। ওই, তো কত দখলর জিনিস। ওই। ইতা পারবায় তুমি ডুপ্লিকেট করতে? আল্লাহ, আমি থাকতে সময় কুনতার ইয়ে করিও না তুমি, অভাব করিও না। তুমার সিগনেচারও যদি কও, আমি মারতাম। হ্যাঁ। ওইটা আমরার কাছে সিস্টেম আছে সারা। ওহো। হ্যাঁ, ইটা টেকা, মারা যায়। টেকায় সব অইবো। আর কত দিতাম? টেকা তুমি 13 হাজার দেও। 13। খরচ। আর বাদে আচ্ছা, আমারে একটা বুঝিয়া দিবা, জমিনর উপরে বুঝিয়া, হ্যাঁ? টেকা তো নাই, আর তুরা জমিন তো আছে, ওগুন তুরা আর সামান্য ইজারা দিয়া দেওয়া লাগবো আর। টেকা তো আর নাই বুধবারে। তো ওগুন ইজারা দিলা, বাদে ছুটাই লিবা ইটা। ও, ইটা ছুটাই ওগুন জমিন আই গেলে, হ্যাঁ। ইটা জমিন যদি গায়েবও অই যায়, কুনু অসুবিধা নাই, বুঝছো না? তে যাই আর কি আমি? হ্যাঁ? যাই কি? যাও, যাও, আমি তোরা ছাগলর লগে খালি। যাও। যাও, এক লাইনে চলি। ওই বেটা রুহুল আমিন, হ্যাঁ। তুই তো আমার এক সম্পর্কে কুটুমও লাগস। আচ্ছা। আর তোর আমার যে দ্বন্দ্ব করাটা ঠিক নায়। তে এক লতে লতে কুটুম তো। আমি তো মানু বালা আছলাম, কুনু ইতা তোর ধান্দাত আছলাম না। আচ্ছা। খানো তোর জগা জমিন, ইতা আমি তো ই চিন্তাত নাই, ইলা ই চিন্তাত আছলাম না। মাঝান থাকি এই যে ফাটোয়ারি বেটাগে, এই যে হুদ্দা আমারে বলছি, মানে পরামর্শ দিয়া, তোর লগেও আমারে দরবার বাজাইলো, মাইরও করাইলো, তুই কালা গুন্ডাও ধরলে। এখন পর্যন্ত তো আমার ভাই, ও চাচার ভাইগু তুকাই পাই না, জানিয়ার না। ব্যাপার অইলো, ও হুদ্দা ও মানুষটা তোরেও খার, আমারও পয়সা খার। ইতা লাস্টে তদন্ত করি আমি দেখলাম, ইতা জাগা জাগাত আছে। তোমারে কইছি না নি, জমিন আমার এগুন দখল করতে পারতে। ওই, এখন তো লাস্ট পর্যন্ত আমি বুঝলাম, ও জাগা জাগাত রইছে, তোর নামে রইবা, লাস্টে ঘুরি ফিরিব আমারে ও যে সারা তোমার তার লস। আমারও ওর অত বড় জাগা এখান আছলো, কই ওগু বেচিয়া ফুড়িগু বিয়া দিম, ওখানো ইজারা দিলাম, বাদে আরেখানো কইলো, ওখানো দিলাম, এখন কুন্তা নাই। ই ফাটোয়ারি দেখি, ইগুর খবর আমি পুরা পাইছি, ই ফাটোয়ারি তোমারে ফকির বানাইবো। ফাটোয়ারি জাতীয় ওলা বেজুত থাকইন নি রে? আমি তো আইজ চিনলাম। তুমি আইজ চিনছো নি, ফাটোয়ারি তোমারে ফকির বানাইবো, জাগা ইতা সব আমার নামে। ও তো তুমি যেন আন্দাজে কাগজ বার করি কাম অইবো নি? ও তো নোংরা প্রকৃতি থাকইন নি তা। হ্যাঁ। ছি, ছি। ইতা খালি টেকা চিনো। আমি তো জানি না বা। তোমারে জানতা না, তুমি টেকা দিবা, তুমি কইবা। গরিব দুঃখী বুঝইন না। ইতা কুন্তা তারা একটা মালর কাম। খালি তারা বাঁচিতা। হয়। আমার ঘিন করছে বা, ঘিন করছে। এখন ওটার লাগি কইছি, মাত আনাবো সময় আছে, এখন সমাধান করো। না, সমাধান কিতা? আমি আইজ বিয়ানে দখল উখল করছো যে, ওইটা কিতার লাগি? আমি শুনলাম তা মানুষ দুই একটা মূল্যায়ন আনিও না। এইখান তো ঠিক আছে, আমি বুঝিলি যা বুঝবারে, হুদ্দা লাস্টে আমার কুন্তা রইতো না, আমার জমি জাগা বেশি আছে, ফাটোয়ারি পাইলে যেতা, মানে যেতা করা লাগে। যেগুন টেকা গুয়াইলিছো, ওগুন আমি দিমু, আমার অনো বিয়ালে আইও। মাত বুঝছো না? আর হুদ্দা ই লাইনে দৌড়াই না, হুদ্দা পাইতা না, দেখো তুমিও গরিব। ওই। আর ইতা হুদ্দা টেকা গুয়াইয়া লাভ নাই। যাই কি চল, উচিত শিক্ষা দিমু ফাটোয়ারিরে। তুমি আইও, আমি তোমার সম্পূর্ণ টেকা দিলে মাত। আরে, ফোন করি, কিতা অইলো? তো ফোনও লাগে না দেখি রে বা। ওই মিয়া, তুমি অনো বওয়াত নি? তোমারে খুজাইয়ার। ও, বেটা তো ও চাচা বেটা। ওই, ও, খুজাইয়ার। খুজাইয়ার। তুমি নু বওয়াত কেন তো? অনো, অনো, তুমি মোবাইল টিপারে আমরার সম্পত্তি খাইয়া। হে? মাতটা কুনটা বুঝছি না, সম্পত্তি কিতা কইলে? কিতা করছো জানো না তুমি বেটা? না। কিতা করছো? ও বেটা নি? হে? জানো না তুমি? তে তো বইবার দরকার, বউ চাই না, কিতা অইলো আমি বইতা? জিনিসটা বুঝি। কিতা ব্যাপার? ব্যাপার কিতা? তোমার তান একলগে কেনে তে দো বেটা? একলগে আইতাম, দুই লগে আইতাম, তুমি দুই লগে খাইতায়। মাইরতাম না, না, মাইরতাম। সামনাসামনি মাইরতাম। দুই লগে দুইজনর গেছ থাকি খাইতায়। না রে বাবা, খাওয়াত নাই রে বাবা, বিটি। তো আমি তো লাভল আছলাম, তোমার তান ফায়দাত আছলাম। ফায়দা করতায়? ওই এক লাইনে যদি জমিন জাগা ঠিক করিলাও, যদি মনে করো বেজার লাগিয়াও বালা। ও হিসাবে করলাম। তে জমিন ঠিক অয় না কেনে? এখন জমিন জমিনর জাগাত আর আমার সারা সম্পত্তি খুয়াইয়া, আমার জমিন ইজারা দিয়া সব শেষ, আমার কুন্তা নাই এখন। ওইটা কিজাত খাসলত কওছা? ই পাইবায় তো তুমি, মনে করো যদি ই বেটার ইনো পাও না, অন্য খানো বালা জমিন পাইবায়। ও তা কিজাত মাত মাত? আর কিজাত মাত? হে? ওইটা আরেক খানো কিলা পাইতাম আমি? আরো টেকা লাগে না কিতা? মাত টেকার না, টেকা তো দিছো বেজান, আমি না করিয়ার না। এখন মাত অইছে গিয়া তো জমিন যদি দেখা যায়, ইনো যদি বাদে লাস্টে পাও না, জমিন তো তোমার হক যদি থাকে, যদি কুনো খানো আমি বার করিয়া দিমু। আবো বার করি দিতায় তুমি না, আবো বার করি দিতায়। অগুন অইছে না, আরেক গুন তো ধরিলিছো এখন। তে মাতটা তোমার কুনটা বুঝছি না আমি, কুনটা বুঝছি না, কিতা মাতো, কিতা কও? কিওর বুঝতায় না, তুমি সারা বুঝরায়, লুকাইয়া রাখরায়, হিকাইতায় না আমারে। কিতা ব্যাপার ইতা কও? ব্যাপার এখন কিতা কইতাম রে বা, আমি বুঝছো না। তোমার তান লাগান দুইজন ফাউটারে ধরিয়া মাটিত গাড়ি লইলে, ও একবারে খাসো ঠিক অইযিবো। মনো মানে একটা জিনিস মানে দুখ আয় না বুলে গরিবরে খাইয়া। চাচা, আমার লগে মাত ইদিনগু কিতা আছলো তো? ই বেটা কিতা মাতইন আমি কুনতা বুঝি না। তোমার লগে তো মাতিছিলাম রে বা, তুমি তো কইলা তোমার জমিন উমিন দখল করিলিতরা। আচ্ছা। আমি কইলাম তো তোমার কাগজ যদি জাগাত থাকে, ঠিক থাকে, তে তো দখল করতে পারতা না। আচ্ছা। বুঝছো না? তোমারে আমি হিদিনকু ও 7000 টেকা দিয়া গেলাম। দিয়া তো গেছো, আমি তো না করি না। ধুর মিয়া, আমার সম্পত্তি শেষ বেটা গো, বেটার লাগি। হুদ্দা খালি অন্য জাগা দেখা, অন্য দেখা, অন্য দখল করো। তা নাটক নি। ধর, জমিনো গাড়ি লিতে ভাই, ধর। ধর। আরে বাবা, আমার মাত বুঝো রে।